เอ้า นั่นล่ะ ล่างเพิ่นว่ามื้อคืนนี่ ตัวเดียวทนๆ นะ เอาขอยกเลย ขอเทื่อนะครับ วันนี้เดินทางมาที่วัดบ้านพะเนานะครับ อยู่ศรีสะเกษนะทุกคน ศาลปู่ขาวอยู่ด้านหลังนะครับทุกคน วันนี้นะครับ เรามาตามโค้งสุดท้าย พ่อแมวหรืออาจารย์แมวนะครับ โค้งสุดท้ายไม่ได้มาหลายงวดนะครับ คุณผู้ชม งวดนี้เห็นว่าฝันดีมากๆ แล้วก็มาขอเลขที่ศาลปู่ขาวด้วยนะครับ งวดนี้จะได้ตัวไหนให้เอฟซีติดตามรอไปพร้อมๆ กันเลยว่างวดนี้จะได้ตัวไหนครับ อาจารย์มาแล้ว มาถึงแล้วนะ เตรียมที่จะทำพิธีแล้วทุกคน พิมพ์รอกดรอไว้เลยนะครับ อาจารย์แมวบอกฝันดีมากๆ เลยงวดนี้นะครับ ยังไงว่าฝันอะไร เดี๋ยวเราจะไปตามความฝันไปพร้อมๆ กันเลยครับผม ได้ออกมาดอก แต่ว่านอนอยู่บ้านพู้นล่ะ พ่อก็ได้แต่ยกขันดอกไม้อ้อนวอนนั่นล่ะว่า ปู่เอ้ย ผู้ข้าก็เจ็บก็ปวดไปบ่ได้เด้อ มันยาก ก็ให้เขามาหาแหน่ กะว่าได้มา ได้ออกมานั่นล่ะ ออกมากะว่ามื้อหลัง ผัดว่าผู้เฒ่า กะว่าแม่นปู่ คืนที่สองนี่จั่งเป็นผู้หญิง เป็นผู้หญิงเพิ่นก็ว่าเพิ่นดูแลอยู่นี่ แถวนี้นี่ล่ะ ครับ ก็เข้าไปให้อยู่เลขนั่น แต่ว่าในใจพ่อก็บ่เคยว่ามั่นใจ 100 เปอร์เซ็นต์ 1000 เปอร์เซ็นต์ดอก คันมันออกก็ออกไปเลย คันบ่ถืกก็คือบ่ถืก ครับ เออ บ่เฮ็ดคือหม่องอื่นเพิ่น มันไปการันตีบ่ได้ดอก ของมันแนมบ่เห็น ครับ แต่พ่อคิดว่าคือสิออกอยู่ดอก เพิ่นเข้าไปให้คืนแรก ครับ เขียนให้อย่างชัดเด้ อ๋อ ปู่เขาไปเขียนให้เลยบ่ครับ เออ แดงจึ่งขึ่งเลยเด้ มันเป็น 914 914 แต่บัดนี้มาคืนสอง ครับ เป็นผู้หญิงเข้าไป พ่อก็เลยถามว่า ว่าจั่งใดล่ะ เลขงวดนี้ ผมนั่นมันบ่ม่วนในโต ผมก็เลยบ่มีเงินมีทองแหน่ สิซื้อนั่นซื้อนี่ออกไป อยากไปเว้าไปจากับปู่อยู่ซั้นแหล้ว มันหากบ่ได้ออกไป เพิ่นก็ว่าบ่เป็นหยัง มีแต่คนอยากได้มาถามเอา ถามเอา ก็มีคนเขามาบอกว่า เขามาถามซื่อๆ อย่าบอกเขาไปหลาย สิให้จารย์แมวดอกบัดนี้ ให้จารย์แมวไปปล่อยให้เอฟซีเพิ่น เพิ่นว่า ผู้หญิงเด้ ครับ บัดนี้เพิ่นยังถามพ่อว่าฟ้าวบ่ล่ะ สิเฮ็ดหยังให้กินข้าวว่าซั้น พ่อนั่นว่า โอ้ย บ่ยากดอก ผมกินข้าวก็ฮู้อยู่ตั๊ว ข้าวงายพุ้น 2 ทุ่ม 3 ทุ่มพุ้น เออ บัดนี้เพิ่นว่า งวดนี้เพิ่นได้อีหนึ่งกับอีห้า โตผู้หญิง บ่ เออ คืนสองได๋ ได้อีหนึ่งกับอีห้า หนึ่งกับอีห้า แต่บัดนี้คำเว้าเพิ่นบัดเพิ่นว่าจั่งซี้ ให้จารย์แมวนี่ 9 กับ 6 มันตัวเดียวกัน ครับ เอา 6 ใส่ก็ได้ แต่บัดเพิ่นสิเว้านั่น เพิ่นย้ำแล้วย้ำอีก บ่แม่นมันสิเตะลงเป็นล่างบ่ ล่างนี่คือใด 10 ครับ 14 นี่เพิ่นว่าจั่งซั้นนะ 14 เออ สิว่าจั่งใด ตัวเลขเนาะ 14 เออ เพิ่นให้เอาลงล่างเด้ อ๋อ ครับ ลงเป็นล่างแท้ล่ะ เพิ่นบัดว่า เป็นล่าง เออ ตัวนี้ในนิมิตฝันใด ไม่สวยเหมือนกัน เขียนแล้วก็เขียนแล้ว เหมือนกัน สิว่าจั่ง บ่ได้ ไม่เป็นไร เขียนเลย พ่อเขียนเนาะ ให้พ่อเขียนก็ได้ ขังลายมือปู่ ลายมือปู่ก็ได้ เอ้ย ปวดขาดิ สีแดงจริงๆ แดงจึ่งขึ่งเลย สีแดง สีขาวที่บอกนะครับ พ่อแม่ว่าแดงจึ่งขึ่งครับ เลข แดงอีหลีเด้ แดงอีหลีครับ แดง มันเห็นแบบคล้ายๆ กับมันบ่มัวบ่หยังหั่นน่ะ เขียนน่ะ เขียนบัดเขียนใส่อันนั้นทำได้ล่ะ ครับ อันโลงศพ อ๋อ เขียนอยู่ใส่โลงศพ ถามเพิ่นนั่นว่าเอามาจากไส เพิ่นว่าเพิ่นขวดขึ้นจากเลาะนี่นี่ เพราะเป็นป่าช้าเก่าครับ โอ้ ว่าบ่เคยฝัน ออกเด้อปู่เด้อ จะตั๋วพี่น้องเด้อปู่เอ้ย หลายงวดละปู่ งวดนี้เอาให้ได้เงินเด้อปู่เอ้ย 3 เอานี่ แค่นี้พี่น้องเบิ่งเอาเอง พิจารณากันเอาเอง ดึงล่างบนเอาแค่นั้นล่ะ ล่างนี่ เมื่อคืนนี่คือจั่งตัวนี้บาดนะ 2 เอ้า นั่นล่ะ ล่างเพิ่นว่าเมื่อคืนนี่ ตัวเดียวต้นๆ นะ เอาขอยกเลย ขอเทื่อหนึ่ง นี่เด้อ มันก็งวดนี้เด้ ครับ งวดวันที่ 16 ที่ฮอดนี่ล่ะ เพิ่นเข้าไปบอกสองคืนนี่ แต่เพิ่นบอกว่า ให้ตัวนี้ให้ยันลงล่างมันสิงามกว่า เพิ่นว่า ครับ แต่พ่อนั่นเลยว่า คันให้เอาลงล่างเป็นหยังเพิ่นยังสิให้เห็นสามตัว แต่ว่าพี่น้องก็สิเข้าใจก็ให้ซื้อ มันจั่งใดมันก็ต้องซื้อล่างบนอยู่แล้วเนาะ ครับผม บัดนี้มาคืนหลังนี่เพิ่นบอกว่าระวังเนี่ยล่ะ 9 กับ 6 นี่ นี่ มันก็ยินกันคนละแต้มนี่ อันนี้ก็ 615 อันนี้ก็ 914 นี่ เลขตัวเดียว เนี่ย ที่ว่าแดงจะเกินตัวไหนครับพ่อ ที่ว่าแดงนี่ นี่ตัวนี้ นี่ 914 914 แดงจะเกิน แล้วไอ้ที่ฝาโลงนะพ่อ ตัวไหนที่ว่า ตัวฝาโลงนั่น มันสิไปเห็นตัวนี้ 615 แต่ในนิมิตฝันพ่อนั่น วันเพิ่นผัดว่า นี่ล่ะพ่อมาแปลกแต่ว่าตัวนี้เอาลงล่างสิงามเด้อ เพิ่นว่านี่ อ๋อ 14 นี่นะ ครับ ตัวนี้ก็เอาไว้บนคือเก่าก็ได้ เพิ่นว่า แต่ในนิมิตฝันนี่พ่อก็คือจั่งบ่มักแท้ บ่มัก คันให้ข้างบนนี่ เกิดมัน เพิ่นให้ 615 บัดนี้ 14 มาเป็นล่างนี่ มันสิคิดกันแต้มเดียวอีกซั่นบ่ มันสิเป็นได้อยู่บ่ หรือจั่งใด คือว่ามันก็ได้เท่านี้ล่ะ นี่ เลขบ่หลายโต ครับ วันมื้อเช้านี่บ่ทันได้บอกไผนี่ล่ะ เพิ่งบอกพวกโคราชไป เขาว่าเขาออกมาปัดมากวาดมาคารวะปู่นี่ คล้ายๆ กับมีหยังต้องขนคิงขนโตเขาลุก เขาก็ว่าจั่งซั้น ก่อนออกจากบ้านมา เขามารถแล่นผ่านหน้ารถเขาสองเที่ยวสามเที่ยว เขาว่า เขาแปลกว่าซั้น นี่ ครับ ก็มีแค่นี้ คันมักก็ลองเบิ่งลอตเตอรี่ไว้เบิ่งนี่ 14 15 ไว้ก็ได้ ครับ พ่อคิดว่าออกเด้ ครับ มันมักกันนะ มักในใจเจ้าของหอมๆ อันที่มักแฮงนี่ก็ เว้าเรื่องว่า 15 กับ 14 นี่ มักตัวใดแฮง พ่อก็ว่ามักส่ำกันแหล้ว คันมันเบี่ยนจาก 14 มันก็มา 15 ก็ส่ำตัวแต้มเดียวนี่ เพราะว่าเลขปู่มันเคยขึ้นเคยลงนี่เสีย ครับ อันละ ได้เท่านี้ แต่ตัวนี้ว่ามื้อคืนนี่ฝันว่า มีตำรวจเพิ่นมาหา มาหยังเพิ่นสิมาค้นหยังดอก เพิ่นก็ว่าสิมาหาตรวจพวกปืนพวกหยังพวกอาวุธ มันมาสองคน ครับ มันเอาเงิน บัดนี้มันว่าสิกลับเด้อพ่อ นี่เอา บ่มี เอาเงินให้ไปกินกาแฟ นี่ 27 บาท มันผันโยนเอาใส่อันว่าโอ่งนั่นมันแตก เพิ่นเอาโยนไปเข้าโอ่งแตกนั่นให้ พ่อก็เลยคิดว่ามันสิเป็นเลขลาวซะเด้ เดี๋ยวนี้ ตำรวจมันก็ 7 มันสองคนมันก็สิบ่เป็น 2 บาท มันเอาเงินโยนให้อีก มันบ่โยนให้ 27 บาทนี่ก็มันน่ะนะ นี่ล่ะ คันทางที่ดี ก็ให้ซื้อเอาในนี่ล่ะ นี่ซื้อล่างบนเอาในนี่เอา ดีบ่ดีมันก็ออกได้อยู่ดอก 516 จังซี้ หรือว่า 419 จังซี้ก็ออกได้ มันก็พลิกกลับเตะกันอยู่ในนี่ก็ได้อยู่ อ้าว คือสิเข้าใจ ครับ ลองเบิ่ง เลขบ่หลายตัวดอก เลขปู่นั่น ครับ เออ เดี๋ยวสิมาเล่นหนังจีนให้เบิ่งดอก ตีลังกาขวมหงายก็ได้อยู่ คันเพิ่นเข้าคักๆ นี่ แต่ว่ามันบ่ม่วนในโตนี่ มันบ่อันนี้ คันคิดไปคิดมาหา โอ้ย มันเพิ่นเฮ็ดเล่นนี่ เฮ็ดอีหลีเด้นี่ เออ ว่าสิว่าไปจั่งซั้นอีก อกดีใจ เออ ให้พี่น้องพิจารณากันเอาเบิ่ง มักก็ซื้อ บ่มักก็บ่เป็นหยัง เออ เป็นแนวทาง เออ ก็ให้เป็นแค่แนวทางเนาะ ครับ เออ แล้วทีนี้ก็คือสิเข้าใจกัน เห็นกันซุคนแล้ว ก็ให้พี่น้องได้ยินคำเว้าคำจาก็สิคิดฮอดคิดถึง ก็สินอนหลับอยู่ละวะ จั่งใด ครับ นั่นแหละ ก็ให้ซอยกันเบิ่ง ติดตามกันไป ทีมงานของเอฟซีเพิ่นนั่นล่ะ ก็มีแต่คนเจ้าของ มันยาก ก็บ่ได้มาฮอดมาถึงกัน ก็จนจะว่า 3-4 เดือนหายหน้าหายตากันไป แต่ก็มีอยู่ดอกพวกหนึ่งเดี๋ยวนี้ จักเขามาทีมงานใดบ่